国际消息，咱要先来关心的是土耳其伊斯坦堡的市长伊马莫鲁，伊受指控贪污，而且呢，搁来帮助恐怖组织。落尾这伊马莫鲁是互人甲抓起来，也因为这伊马莫鲁伊是总统主要的竞争对手，所以在野就来批评，其实这回事件就是总统叫人去做的，所以有几啊千人上街头示威。土耳其第一大城伊斯坦堡数千人聚集伫市政厅外口示威，抗议伊斯坦堡市长伊马莫鲁被指控涉嫌贪污甲帮助恐怖组织，去互拘留。伊马莫鲁夫人对民众大声喊，被拘留的唔仅仅是伊马莫鲁，也有1600万伊斯坦堡市民意志。伊所属的主要反对党共和人民党领导人更加批评，这是对后任总统发动的政变企图。Dünden beri olan biten bir darbe girişimidir. 19 Mart darbe girişimidir. Kabullenirse demokrasi ölür. İktidarın rakiplerini belirlediği gün demokrasimizin öldüğü gündür. 53岁伊马莫鲁面对支持率领先现任总统埃尔多安，被看作是真有竞争力的对手。土耳其后届总统大选定伫2028年举行，因为埃尔多安伫总统任期进前已经连任2届，达到宪法规定的上限。若想要搁参选，就要伫本届任期结束进前提前举行选举，也是修宪。伫去年举行的全国7级选举中，埃尔多安遭遇到严重的失败。迄当时伊马莫鲁所属的政党伫土耳其各大城市取得大胜利，搁伫执政党正义发展党大本营得到胜利。共和人民党准备要伫最近几日正式提名伊作为埃尔多安总统大位的挑战者。土耳其司法部驳斥政变的讲法，讲无人会当超过法律之上，佢批评这是越权加自大。Tarafsız ve bağımsız yargının gerçekleştirmekte olduğu soruşturmaları farklı taraflara çekmek, darbe gibi ifadelerle nitelendirmek son derece tehlikeli ve yanlıştır. 这摆毒色行动进前，伊斯坦堡大学已透过虚假手段取消伊马莫鲁的学术文凭，这相当是剥夺参选总统的资格。学者分析，这个举动会造成土耳其甲欧盟关系进一步的恶化。Now the climate for such a broader new form of relationship between Europe and Turkey will be very poisoned, will be very affected by what has just happened. 学者也指出，反对派可能推出另外一位候选人，支持者不满甲愤怒的情绪，可能就会转向这位候选人的身上。公司新闻陈伟仁编译。